วัสดีค่ะ อาจารย์บีเด้อค่ะ มื้อนี้เมนูอาจารย์ตอนเที่ยง อาจารย์บีสิพาเฮ็ดเมนูตำบักแตงค่ะ ล้างสารพิษ ล้างสิ่งสกปรก มากินซอยกันเด้อค่ะ ตำแจ่วแซ่บๆ เด้อค่ะพี่น้อง หลายจนกิ่งเอ็นกิ่งหักหมดแล้ว บักดูพี่น้อง ออนซอนหลาย บักดูแล้วค่ะ เก็บบักนาวอยู่ต้นไปเฮ็ดตำแตง บักนาวนี่เฮาก็ปลูกไว้ถ้ากินเองเด้อค่ะ บักแตง บักกอก บักเขือเทศ เอามาแช่น้ำหมักไว้ก่อนเด้อค่ะ แช่ไว้สักพักหนึ่ง เดี๋ยวเฮาก็สิมาตำ มันสิมีหน่วย บางหน่วยก็แก่ก็สิฝานเปลือกออกนิดหน่อย แล้วก็บางลูกมันก็สิอ่อนอยู่ ก็สิสับทั้งเปลือกเลยค่ะ นี่จ้ะ สับออกมาก็สิได้ประมาณนี้ค่ะ สิมีเครื่องปรุงนี่เด้อจ้ะที่เห็น ก็สิมีบักพริก กระเทียม บักนาว บักกอก บักเขือเทศ หรือบักเขือเลนบ้านเฮาเด้อจ้ะ มีปลาร้า น้ำปลาจ้า ใส่มักเผ็ดก็ใส่หลายเด้อจ้ะ มักบ่เผ็ดก็บ่ต้องใส่หลายจ้ะ นี่บักพริกที่เฮาเก็บมาจากสวนมื้อเช้านี่เด้อจ้ะ นี่เด้อจ้ะทุกท่าน เฮาใส่เครื่องปรุงลงไป แล้วเฮาก็สิใส่แตง แตงที่สับไว้เด้อค่ะ ตำแล้วก็สิออกมาหน้าตาแบบนี้เด้อค่ะ ใส่บักกอกพร้อม ตำบักแตงปลาร้า